ఇక్కడైతే ఆ లేక్ ఇక్కడికి వచ్చేసాం మేము. ఎలిఫెంట్స్ ఉన్నాయి ఇక్కడ. మేము వాన్ పడుతుందని ఇక్కడ కూర్చున్నాము. ఒక వీడియో ఒక 10 minutes ఆపాము, కట్ చేసాము. సో ఇక్కడ నీళ్ళు ఓవర్ఫ్లో అవుతుంది, ఇలా వెళ్ళచ్చు. ప్లస్ ఇక్కడ నుంచి వస్తుంది నీళ్ళు. సో ఇక్కడ చూపిస్తానండి. ఇక్కడైతే ఫుల్ మడ్ వచ్చేసింది, మడ్డీ వాటర్ అనమాట. సో వెళ్తున్నాము ఇక్కడ. మేము దిగి వెళ్తాను, చూపిస్తాను. ఇక్కడ ఓవర్ఫ్లో అవుతూ ఉంటుంది. ఇక్కడ కొంచెం లెవెల్ తగ్గుతుంది అనమాట. ఇక్కడ మేము ఇప్పుడు ఇక్కడ వెళ్తున్నాము. చాలా కష్టం ఇక్కడ ఎక్కేది. సో ఇక్కడైతే చూడొచ్చు. ఇక్కడైతే ఇక్కడ తోసేస్తుంది అనమాట. ఇక్కడైతే ఇంకో రెస్ట్ హౌస్ ఉంది, అక్కడికి వెళ్ళిపోదాము. సో వెల్కమ్. ఇప్పుడు ఇక్కడ చెప్పలేను, నేను చూపిస్తాను. రైట్ అండ్ వాచ్.